추웠지. 밭에 굴려도 하나도 아니야. 몇 겹이나 입었는지 보여줄까? 2겹. 소개이랑 털옷이 3겹. 4겹. 어떻게 걸으려고? 바지. 어떻게 걸으시려고요? 평소에도 뭐 이 정도를 입었는데 오늘은 요거 하나 더 입은 거지. 가자. 난로불을 안 펴도 안 추워 이러고 있으면. 말끔히 먹고 가셨다 우리. 속에 들어가서 누웠던 흔적은 없어? 발자국 있어. 담요에. 덩어리 잠깐 내가 만들어준 거지. 네가 한 3년 전 크리스마스 때 선물로 만들어준 것 같아. 이거 너무 마음에 들어. 이 소개가 완전히 털류도 해가지고. 아, 무슨 청년열차 지나가는 줄 알았어. 얘는 거의 달반이야, 달반. 깜짝이야. 솜사탕 이제 온다, 달려온다, 네 청룡열차. 나의 청년열차가 달려오는데. 아우, 얘는 정말 못 말리겠다. 달리마, 솜사탕 아저씨 왔다. 얼마야? 네 친구 솜사탕 왔어. 머리야? 달림이지? 달림이 이제 솜사탕 아저씨한테 하악 안 하네. 보리는 안에 있지? 여기 들어가봐. 여기 들어가봐. 아이, 잘 들어. 달림이 여기 들어가봐. 들어가. 들어가. 애들은 거기서. 그거 넓고 좋잖아. 그걸 봐봐, 얼마나 보시냐고 좋아. 주려고 계란찜 잘 익었나 보죠. 우와, 엄청 야. 부풀었다. 거의 다 익었나 본데 이 정도 부푼 거 보니까. 맛있겠다, 야. 컵 하나당 한 2개씩 들어앉았으니까 한꺼번에 너무 많이 먹지 말고. 단호박을 채 썰듯이 썰어놓고 지금 귀리. 그냥 놀리기에는 또 아까워. 그래서 요것도 해놓으면 맛있을 거야. 얘는 지금 너 마시고 있는 비단풀. 난로 옆에서 차를 마시자고요. 맛있더라고. 비단풀만 넣은 게 아니고 가바라고 언니가 또 준 차가 있어. 걔가 약간 누룽지 같은 맛이라 걔랑 같이 섞어서